나노퓨전 코리아입니다. 전체 PPF 시공으로 입고된 GLE 차량이며 본닛 시공 후 전체 PPF 시공이 계속 진행될 겁니다. 본넷, 보닛으로 불리는 이 부분은 나노퓨전 코리아 전체 시공 시 보통 가장 먼저 시공하는 부분입니다. 비교적 넓은 면적을 가지고 있어 필름이 크게 소모되며 두 명이서 시공해야 하기 때문에 작업자의 호흡이 중요한 시공 부위 중 한 곳입니다. 보닛은 차량에 따라 시공 난이도도 차이가 크며 대개 다른 부분과 비교했을 때 중간 정도의 난이도를 갖고 있다고 말할 수 있습니다. 필름을 올린 뒤 스키징을 하기 전에 인스톨계를 다시 분사합니다. 이 과정은 필름의 접착력을 떨어뜨리기 위한 작업으로 스키징 전에 필름이 붙어 자국이 생기지 않게 하기 위해 필름의 접착력을 떨어뜨리는 것이 목적입니다. 근데 궁금한 게 있는데 뒤에서는 뭐 한대요? 뒤에서는 알코올 탈지하고 있는 거고요. 브리즈 코리아는 오늘 업로드가 안 되었나요? 네, 오늘 쉬어요. 내일 만나보실 수 있습니다. 네, 알겠습니다. 이제 가주세요. 먼저 상단을 작업한 뒤 하단 부분도 동일하게 인스톨계를 분사합니다. 이때 모서리 부분은 인스톨계를 분사되지 않도록 주의해야 합니다. 필름이 떨어지지 않으려면 모서리가 고정되어 있어야 하기 때문입니다. 필름을 떼고 붙이는 작업 또한 같은 맥락입니다. 스키징 전에는 필름의 접착력을 가능한 떨어뜨린다. 모서리 부분은 떨어지지 않게 고정. 두 가지가 PPF 시공의 중요한 핵심입니다. 스키징 작업은 보닛의 중앙을 기준으로 두 사람이 반씩 작업하는 것을 기본으로 합니다. 굴곡에 따라 떠있는 필름은 먼저 손으로 안쪽의 공기를 밀어내듯이 쓸어주고 작업하게 됩니다. 스키징은 빠른 속도로 진행해야 합니다. 필름을 다시 들 수 없기 때문에 시간이 지날수록 도장면과 맞닿아 있는 필름은 접착력을 회복하게 되며 이때 스키즈로 작업하기 전에 필름이 접착되어 버리면 아무리 미세한 양이라도 밀림이 발생하고 자국이 남게 됩니다.
PPF 교육이 함께 진행 중이네요. 나노퓨전 코리아에서 오프라인 PPF 교육도 수강하실 수 있습니다. 교육 과정은 일주일 단기 교육, 8주 창업 교육 중 선택하실 수 있으며 전면 예약제로 진행되기 때문에 사전에 미리 교육을 위한 예약을 잡으셔야 수강이 가능합니다. 교육 문의는 나노퓨전 코리아 대표번호로 전화 주시면 되겠습니다. 이렇게 보니 시공은 마무리되었고요. 다음 영상에서 찾아뵙겠습니다.